Yo, man, I don't think they heard you. Why don't you tell them what your name is? 늦어버린 아침에 난 거리에서 퍼져내자 나의 마음 달려라 했어. 그래 난 내 주변 사람 모두 다 내 친구 아냐. 머리 아플 일에 빠져 있을 때도 가끔 내가 생각하는 사람이 있어. 바로 나 여기까지 함께 했었던